আসসালামু আলাইকুম ভিউয়ার্স, আগামী কাইল 25 রমজান, আমরা বরাক কণ্ঠ পরিবারর দুই জাগা থাকি দাওয়াত আইছে। সবর ইচ্ছা আমরা ডাইরেক্টরর লগে যাইতা, আমি নিজরও ইচ্ছা আমি ডাইরেক্টরর লগে যাইতাম, কিন্তু দুইওখানো তো আটো জন গেলে তো সম্ভব অইতো নায় দাওয়াত খাওয়া। অতার লাগিয়া আমরা ডাইরেক্টরর ডিসিশন যে দুই গ্রুপে যাওয়া অইতো, 60 জন এক জাগাত, 60 জন আরেক জাগাত। এখন সবর ইচ্ছা ডাইরেক্টরর লগে যাইতা। এখন ই সমাধান দিতাম করি আমরা লটারির মাধ্যমে। আমরার আজাদ ভাই, কোঅপারেটিভর চেয়ারম্যান, তাইন আছইন আমরার লগে। তাইন এক আতো তুলবা টুকা তিনখান, আর এক আতো তুলবা টুকা চাইরখান। যে আতো টুকা তিনখান তুলবা, অউ আতর মানু আমরা ডাইরেক্টরর লগে যাইবা, আমরা টিমর যারা আছইন এরা ডাইরেক্টরর লগে যাইবা। আর যে 60 জনর টুকা আরেক আতো থাকবো, আমরা আরেক লগে যাইমু। তো ভাই, আপনে রেডি নি? জি, রেডি, মারুক্কা। জি, অন থাকি আপনে এক আতো তিনখান তুলবা, আর এক আতো চাইরখান তুলবা। ডাইন আতো তুলবা। ও, ডাইন আতে তুলুক্কা আর বাউ আতে তুলুক্কা, ইখান আপনার ইচ্ছা। ও, অন থাকি তিনখান এক আতো তুলুক্কা। বিসমিল্লাহির রহমানির রহিম। ও, অইছে, অউ তিনখান আমার টান দিলাউক্কা। হ্যাঁ। আর অউ তিনখান অবশিষ্ট থাকুক। ইউজালে নিয়া ঘুরিলাউক্কা। এখন আমার আতো যে তিনটা টুকা আছে, অউ তিনোজন মানু আমরা ডাইরেক্টরর লগে যাইবা, আর বাকি যে 60 জন অবশিষ্ট, এরা আমার লগে যাইবা। এলা আমার নাম যদি আল্লায় দে, যদি ডাইরেক্টরর লগে হামাই যায়, তে তো বড় ভালা, খুব মজা অইবো। ডাইরেক্টরর লগে যাবার, দেখা পয়লাও তো জাবির। জাবির ভাই। ও নো, জাবিরর টুকা। তাইন ডাইরেক্টরর লগে যাইবা? হ্যাঁ। এর বাদে রিয়াজ। রিয়াজ ভাই। শাবাশ। ও ভাই, ভালো ভাই, ইকাল আমার কিন্তু। হ্যাঁ, ইকাল আমার ভালো ভাই, আমার রিয়াজ ভাই। দেখি। ইয়েস! আমার লাভ। এই লটারিত বুঝছইন নি, আমার ডাউট মারের, কারণ দুইটা ইনভাইট আইছে, একটা অইলো পিপিএফ, মানে পিপলস প্রগ্রেসিভ ফাউন্ডেশনর। আমার গেছে আজাদ ভাই যে চাইরটা তুলছইন, অউ চাইরোটার নাম আমি ঘোষণা করিয়ার। ফার্স্ট দিলওয়ার ভাই, সেকেন্ড লুকমান, থার্ড আবুল, ও দেখো, আর ফোর্থ অইলো আব্দুল ওকদা। ইফজাল ডাইরেক্টরর লগে যাইতো করিয়া, মানে খুব অশান্তি দের ডাইরেক্টররে, আমরা টিমর সবরে অশান্তি দের। তার নামর জাগাত আমার নাম পড়ের, অউ দেখউক্কা আমার নামর টুকা আমার আতো, আপনারাও দেখউক্কা। হে বউত বিপদো আছে, এখন যে টিমো যার হে। যাক, আমার আশা পুরা অইছে, ফুর্তি করমু। ইনোর মাঝে আমরার, মানে আমরার ই গ্রুপর মাঝে একদম মানে বয়স্ক আরি, মানে যারারে আমরা দিল থাকি রেসপেক্ট করি, সম্মানিত আমরার দিলওয়ার ভাই, সম্মানিত আব্দুল ওকদা, সম্মানিত লুকমান ভাই, যেরা আছইন বিশিষ্ট, সবরে আমরা মানে দিল থাকি রেসপেক্ট করি। তো সব মুরব্বি এক সাইডে দি যাইতা, আর আমরা কিছু মনো করো একজন আমরা যাইমু এক সাইডে দি। তো আমি আব্দুল ওকদারে আর দিলওয়ার ভাইরে রিকোয়েস্ট করিয়ার, আপনারা আমরার ডাইরেক্টরর কথা আর আমরার ছোট ভাই, আপনাইনতর ছোট ভাই মনো করিয়া মানে দাবি করি কইয়ার, আপনারা বয়স্ক মানুষ আছইন, আপনারা এক সাইডে দি যাইন। ধন্যবাদ। আজকের লটারি যার নাম উঠছে, ইনো তো দেখা যায় ডাইরেক্টরর লগে যাইবার নাম উঠছে গিয়া তুমার আমরার জাবির, রিয়াজ আর দিলওয়ার ভাই। তাইন খালি যাইবা ডাইরেক্টরর লগে। আর আমরা যাইমু, আমি, ইফজাল, লুকমান আর আবুল আমরা একলগে যাইমু। কিতলা ইটা একটা লটারি যেটা মানিয়া নেওয়া লাগবো। ইটারে আবার দুই নম্বর করলে আর লটারি দুই নম্বর করতে। এরপরে এক মিনিট, আরেকটা কথা রইছে, ফার্স্টে লটারিত আমরা এগ্রি আছলাম না, আমরা কইলাম আমরা ডাইরেক্টরর সিদ্ধান্ত চূড়ান্ত সিদ্ধান্ত, কিন্তু ফার্স্ট অফ আমরার বয়স্ক বা আমরার রেসপেক্টেড পিপল দুইজন আছইন, আব্দুল ওকদা আর দিলওয়ার ভাই, তাইন তাইন মানছইন না, কইছইন না লটারি অইতো। তো লটারির মাধ্যমে সিদ্ধান্ত বর্তমানে অর না, সিদ্ধান্তর অন্তিম পর্যায়ে আই গেছে, আপনারা দেখবা। আর এখন আমি ছোট ভাই হিসাবে আমি আমার দিলওয়ার ভাইরে, আব্দুল ওকদারে রিকোয়েস্ট করিয়ার যেন আপনারা দুইজন এক সাইডে দি যাইন, কারণ আপনারা ভিডিওত যে সময় দেখইন প্রায় সময় কমেন্ট করইন, দিলওয়ার ভাই আর আব্দুল ওকদার চলাফিরা, এরপরে অ্যাক্টিং সব কিছু আপনারা লাইক করইন। তো আপনারা কমেন্টর মাধ্যমেও জানাই দিবা যেন তাইন দুইজন একলগে যাইতা না আমি যেন খুব আমি আড্ডি অইতাম, আপনারা জানাই। মাত অইলো কি, লটারি মারা অইছিল একটা সিদ্ধান্তত যাইবার লাগি, কিন্তু লটারি মারিয়া দেখা যায় সিদ্ধান্তত পৌঁছা যার না, আবো কিতা বেড়াছেড়া বেড়াছেড়া রইছে। এখন কিতা করতাম? আর কুনু বেড়া নাই, লটারি যা বের অইতে পারে। বিশেষ করি আরেকটা কথা আমি কইতাম ফাউরিলাই, সব জিনিসও আমির মানতায়, মানে আমরার কোম্পানি একটা চলে ডাইরেক্টরর সিদ্ধান্ত অনুসারী। ডাইরেক্টরে তানোর মনস্থ করবা, তাইন তাইন যে একটা সিদ্ধান্ত নিবা, আমরা সবে সাপোর্ট করমু। দুঃখিত, ইফজালর মাতর উপরে আমি পুরা দুঃখিত, কারণ ইনো তার সবথেকে উয়া বেশ আছলো ডাইরেক্টরর লগে যাইবার, তার স্বপ্নটা পুরা অইছে না, ওটার লাগি তার খুব মানে ভিতরে থাকি জ্বলিয়া উঠের, গেল আপনারা বুঝ পাইতরা তো। আমি যাই আর কি ডাইরেক্টরর লগে, ইকাল তার ডাইজেশন না। ও দেখো, ও দেখো, ইগু আমরা কে কইছইন? হ্যাঁ, ডাইরেক্টরে কইছে। ডাইরেক্টরে কইছে। তে এই লটারি যাইবার তো ডাইরেক্টর। এখন সর্বশেষ সিদ্ধান্ত অইলো যেইন টুকা তুলছইন, ও তাইন কইবা। হ্যাঁ। আপনে কউক্কা। আবার ইখানো তো লটারি আসসালামু আলাইকুম ভিউয়ার্স। তো দেখা যাক, সবরউ ইচ্ছা ডাইরেক্টরর লগে যাওয়ার। তো দুঃখর বিষয়, সব তো এক লগে গেলে অইতো নায়, সব এক বায় গেলে কিতা অইতো নায়। ওটার লাগি দেখা যায় ইনো ডিসিশন অর না। তাই আমরা, আমার দিলওয়ার ভাই, ইফজাল ভাই, আমরার বরাক কণ্ঠর আর মুরব্বী কইলে চলে আব্দুল হক ভাই, তাইন তান সারা সিদ্ধান্ত লটারি মারতাম। তো যেহেতু লটারি অই গেছে, তো লটারি আমার মতে আর ওটাউ ফাইনাল সিদ্ধান্ত থাকউক, দেখা যাক। আমরা এগ্রি, আমরা এগ্রি। আমি, দেখো, আমার রেসপেক্টেড আজাদ ভাইয়ে মাতিতরা, তানর মাত আমি উল্টাইবার কথা নায়। ই লটারিগু তাইন যে সময় টিকিট উঠাইছইন, তখন কইছইন না যেন আপনারা সব এগ্রি আছইন নি ই লটারির উপরে। কেউরর পারমিশন লইছইন না, উইদাউট পারমিশনে তাইন লটারি মারছইন, আবার সিদ্ধান্ত দিতরা। তো আমি আজাদ ভাইর সিদ্ধান্তটা আমি গ্রহণযোগ্য হিসাবে মনে করিয়ার না। সবে মানিয়া নিতা পারইন, কিন্তু হে মানিয়া নিতে পারে না। দেখা যাক, আমরা ইফজাল ভাই একটু কষ্ট, তার খুব শখ ডিরেক্টরর লগে যাওয়ার। কিন্তু এখানে আমরা বুড়া অইতে দিতাম না, বরাক কণ্ঠর যারা আছি। দেখা যাক। কিতারে বলা যায়নি। আপনি কথা কও স্যার। কিতা এখান ইফজাল ডিরেক্টরর লগে যাইতে দিবা? আমি লটারি ফয়সালা। আমি কই, আব্দুল আমরা ফাইনাল ডিসিশন সবরউ, লটারি ফয়সালা, ফয়সালা।